개 twitch 안녕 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 안녕하세요 재난지원금으로 동네 빵집에서 빵 샀다고 빵빵빵 짠 소보루빵 700원 짠 크림빵 700원 단팥도너츠 700원 단팥도너츠 700원이고 찹쌀 꽈배기 700원 참고로 이거 그냥 꽈배기가 아니고 찹쌀 꽈배기라고 약간 일반 꽈배기에 비해서 모양이 약간 이렇게 좀 특이하거든 이거 동네 빵집에서 단팥도너츠 700원 찹쌀 꽈배기 700원 해가지고 각각 2개씩 샀거든 찹쌀 꽈배기 2개 단팥도너츠 2개 찹쌀 꽈배기 2개 단팥도너츠 2개 각각 700원 동네 빵집에서 짠 이게 무슨 빵이냐면은 정확한 빵 명칭은 모르겠고 이렇게 된 빵 있잖아 안에 앙금 들어있는 빵 알지 약간 이렇게 됐고 안에 약간 하얀색 하얀색에 약간 앙금 같은 거 들어있는 빵 알지 이거는 이게 2개짜리가 묶음으로 팔아갖고 1,500원 주고 샀어 동네 빵집에서 1,500원 하나로는 안 팔고 2개 하나로는 안 팔고 2개 합쳐서 1,500원 주고 산 안에 앙금 들어있는 빵 안에 앙금 들어있는 빵 그리고 마지막으로 짠 이거 소보루 크림빵 소보루 크림빵 알만한 사람 아는데 이거 소보루 크림빵 되게 맛있거든 이거 일반 소보루 빵인데 안에 이렇게 크림이 들어있는 건데 겉에 약간 하얀 밀가루 같은 거 이거 하얀 겉에 약간 하얀 밀가루인지 하얀 밀가루인지 약간 하얀 슈가가루인지 암튼 이게 소보루 크림빵이라고 이거 맛있어 이거 저게 보통 백화점 같은 데서 비싸게 파는 건데 동네 빵집에서 1,500원 주고 샀어 동네 빵집에서 1,500원 주고 샀는데 내 돈 주고는 보통 안 사지 근데 재난지원금으로 내 돈 주고는 보통 안 사는데 재난지원금으로 샀어 동네 빵집에서 1,500원 주고 산 소보루 크림빵 그래가지고 총 동네 빵집에서 이거 소보루 크림빵 1,500원에다가 크림빵 크림빵 700원에다가 소보루빵 소보루빵 700원에다가 이거 이렇게 아까 단팥도너츠 단팥도너츠 2개랑 찹쌀 가베기 2개 갖고 700원짜리 700원짜리 이거 단팥도너츠 2개랑 찹쌀 가베기 단팥도너츠 2개랑 찹쌀 가베기 2개랑 총 이렇게 4개 사갖고 700원짜리 4개랑 이거 안에 앙금 들어있는 빵 이거 이거 알만한 사람은 아는데 이거 안에 이렇게 안에 이렇게 하얀색 앙금 같은 거 들어있는 빵이거든 이거 알만한 사람 알아 이거 안에 하얀 거 앙금 들어있는데 알만한 사람 아는데 이거 안에 하얀 앙금 들어있는 빵인데 알만한 사람 아는 빵인데 이거 안에 하얀 앙금 들어있는 빵이거든 이거 두 개짜리 묶음으로 1,500원이야 그랬고 총 총 얼마어치 샀냐면 암튼 암튼 총 암튼 총 7,200원어치인가 샀어 7,200원인가 7,200원어치인가 샀거든 이 중에서 빵 하나 하나 먹어볼게 하나 이 중에서 그냥 이거 단팥빵 단팥도너츠 먹어볼게 단팥도너츠 빵 빵 이 중에서 하나 이거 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 앙금빵 앙금빵은 나중에 먹고 그 소보루 크림빵도 나중에 먹고 소보루빵도 나중에 먹고 크림빵 크림빵 크림빵도 나중에 먹고 지금 여기 찹쌀 꽈배기랑 단팥도너츠 중에서 이거 단팥도너츠만 하나 먹고 영상 끄게 지금 다 먹을 순 없고 그냥 단팥도너츠 하나 먹고 영상 끄게 이거 다 먹으면 살찌기 때문에 반만 먹고 영상 끄게 지금 다 먹으면 살찌기 때문에 반만 잘라서 먹고 영상 끄게 반만 잘라서 먹고 영상 끄게 단팥도너츠 맛있겠지 단팥도너츠 맛있겠지 동네 빵집에서 700원 주고 산 빵 재난지원금으로 동네 재난지원금으로 동네 빵집에서 700원 주고 산 단팥도너츠 맛있겠지 재난지원금 25만원 받아가지고 재난지원금으로 동네 빵집에서 700원 주고 산 단팥빵이야 맛있겠지 맛있겠지 먹어볼게 먹어볼게 음 음 안에 안에 팥이 많이 들어있고 맛있네 안에 팥이 많이 들어있고 단팥이 와갖고 팥이 달달하니 맛있네 재난지원금으로 동네 빵집에서 빵 샀어 재난지원금으로 동네 빵집에서 빵 7200원 주고 샀어 재난지원금으로 동네 빵집에서 빵 7200원 주고 샀다 빵빵빵빵 음 빵집에서 빵 샀다 빵빵빵 응 맛있으면 맛있어 재난지어금으로 동네 빵집에서 빵 샀다 빵빵빵 빵빵 맛있어 빵 맛있어 빵 맛있어 빵 맛있어 빵 맛있어 빵 맛있어